예슬이 언니 안녕. 하나뿐인 동생 예진이야. 어딘가에서 분명 듣고 있을 언니에게 한 번도 전하지 않았던 말들을 읊어보려 해. 언니가 더 나은 곳으로 떠나 언니와의 추억만 남겨진 이곳은 여느 때와 다르지 않게 봄이 찾아왔어. 난 아직까지 언니의 목소리가 들리고 언니의 모습들이 두 눈에 아른거려. 내가 이렇게 아파할 때면 다 괜찮다며 끌어안아주던 언니의 품속이 그리워. 우리 언젠가는 만나겠지. 그때 서로 미안하다는 말보다 고맙다고, 기다려주고 함께 있어줬음에 고맙다고 말하자. 그리고 함께 있을 그때 우리를 위해 더 열심히 싸우고 힘내자. 작은 순간마저 잊지 않을게. 마지막으로 너무 사랑해.